เอา ถอดเสียมออก เอาเสียมมา บุกสัตว์มา ปลา โอ้ ปลาหน่อใหญ่แฮงเนาะ น้องลิน ปลา มันมีไผ โอ้ หน่อนี่ก็เริ่มใหญ่แล้ว ปลาเด้อ โอ้ ปลา หาเมือแกงกินกับแม่โทงเนาะ ขาไม่น้อยเท่าน้องนางลินเนาะพุ้น ปาโท อันน้องลิน ครับ อะไรบ่ ปาโท น้อง ปาโท น้องลินหมานแล้วมันนี่ค่ะ โอ้ ปาโท เต็มกระตา น้องลินว่าเต็มกระตา กราบสบายดีเด้อแม่ FC ทั้งฝั่งลาว ฝั่งไทย ทั้งต่างประเทศเนาะ มื้อนี้ก็มาพบมาพ้อกับน้องทง แล้วก็น้องสาเนาะ พ่อแม่พี่น้อง เอา น้องสาเพิ่นเข้าไปหาหน่อไม้ก่อนแล้ว มื้อนี้สิพากันมาหาหน่อไม้ พ่อแม่พี่น้อง แต่ก็มาหาแถวที่น้องทงอันนี้เนาะ พ่อแม่พี่น้องเนาะ มาหาหน่อไม้แถวที่น้องทงมาดำนา พ่อแม่พี่น้องเอ้ย นี่ อยู่พี้เลยเนาะ พ่อแม่พี่น้อง มาหาสับหน่อไม้ ได้บ่ได้บ่ฮู้เนาะ ไปเบิ่งนำกัน โอ้ น้องสาเพิ่นบุเข้าไปแหละ เอ้า สบายดีน้องสา น้องลิน สบายดี อ่ะ สบายดี เอาอย่างเขาเบิ่ง ป้า เด้ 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 เออ ก็เขาเห็นแล้วนะ หน่อนะอีก อ๋อ เห็นแล้ว ถือว่ามีหลายหน่ออยู่เนาะ แถวนี้ ต่อ เอาสองสามหน่อ สองสามกอแถวนี้ก็ได้แล้ว หลายเติบแล้วหน่อนะ ไป แถวอันไปหามื้อนั่น น่าจะเบิดแหละ คนเอาหลายเลยเนาะ ก็เลยพากันมาหาเอาแถวนี้ เดี๋ยวอยู่บ้านทางตรงนี้เป็นไง ตอนนี้น้องสาเพิ่นกำลังหาทางเข้าไปสับเอาหน่อนั่นเนาะ หน่อใหญ่เติบ หน่อนะ น้ำค่ะ เบิ่งสับใหม่ก่อน ใหม่มันอยู่กันเนาะ บ่เห็นหน่อไม้เนาะ ก็สิได้หน่อหนึ่งคือห้อง ไม่ก็ ก็น้ำมันก็ค่อย เป็นหยังวะ เยี่ยมค่ะ เอา ตอนนี้สับได้แล้วเนาะ บ่ฮู้ว่าสิได้หลายปานใด หน่อไม้เดียวเนาะ กองนะ เยี่ยมก็บ่อยากเอาละ เอ้ ได้หน่อใหญ่เติบ ไป เก็บน้องลิน ไป นี่ก็ย่างมาทางนี้เนาะ ได้แล้ว ได้หน่อหนึ่ง ลงห้วยไป ลงห้วย ไป ไปรอก็ขึ้นทางมาก่อนนี่ แถวนี้เนาะ ที่ทางน้องทง น้องสา แล้วก็ทางแม่มาหาดำนาเนาะ เพิ่นว่ามีหน่อไม้แถวนี้ ก็เลยมาเลาะเบิ่งว่าสิมีหรือบ่เนาะ แต่ก็ได้แล้วหน่อหนึ่ง เดี๋ยวสิลองเลาะไปเรื่อยๆ ว่าสิได้อีกบ่ อันนี้มันเป็นห้วยพ่อแม่พี่น้อง ห้วยน้อยเนาะ นี่ เห็นแล้วหน่อหนึ่งเนาะ บ่ฮู้ว่าสิได้หลายหรือบ่มื้อนี้ เคลียร์ทางแถวนี้ ทางน้องทงเห็นเนาะ ว่าเป็นดวงบ้ำหรือว่าหนุดวงแบบใด ดวงบ้ำก็คือดวงอันมันพังดินเนาะ ดวงบ้ำก็คือดวงที่ปลายมันล่อขึ้นมาจากดินหน่อยหนึ่ง เขาเอิ้นว่าดวงบ้ำ ทางลุ่มมันก็สีขาวเนาะ โตที่พังดินหน่อยมันก็สีขาว ขาดหรือเปล่า ยัง อ้าว บัดนี้ได้แล้วเนาะ เช็ดๆ ไหลลงคืน แม่ นี่ เซลงถัง ได้แล้ว ได้แล้ว แมงไม้ แมงไม้กิน แต่ก็ได้อยู่ ไป ลองลงทางลุ่มเบิ่ง มีคนมาสับแล้วทางลุ่ม แม่นบ่เห็น หน่อไม้บ่อันนี้ คิดว่าหน่อไม้ นี่ติ บ่แม่นว่าทางลุ่มนี่ ไม่ใช่ นี่ลุ่มมึง ใช่ครับ อันนี้ฮะ แม่น โอ้ย มันเห่าแล้ว นี่นะ ไป ขึ้น บ่มีแล้วบัดนี้ ไปเบิ่งทางอื่นเนาะ อ้าว โดยเนาะ ตอนนี้มาพ้อหน่อไม้หน่อใหญ่ อ้าว ถืกเหยียบหนามทางนู้น เดี๋ยว ๆ ป้า โอ้ ตะ โอ้ ตัดอ่อน ๆ โอ้ เจ็บอีหลี เหยียบหนามเนาะ อ้าว ตะ ปาโธ่ สับมาครึ่งเดียวเอาไป ไป ได้หน่อยเดียวเนาะ ไป ได้ครึ่งเดียวเนี่ย ไป ไป เดี๋ยวย้ายมาเอาทางนี้ต่อ หน่อย เห็นแล้วบัดนี้ โอ้ น้องสาวมันกำลังสับ เสร็จ สับมันดีๆ นะน้องสาว ได้ปลายเลย ได้แต่ปลายมันบาด เสร็จ เบิดเลย อายุ ได้แต่ปลาย โอ้ นะ อ่ะ น้องลิน ไปก่อน ย้ายมาเอาทางนี้ต่อเนาะ เห็นอยู่ เนี่ยฮะ ตัวนึงโอเคป่ะ เออ เฮ้ย เอา หนามตากเนาะเมื่อกี้นี่ นี่หน่อไม้ หน่ออย่างขาวเลยพ่อแม่พี่น้อง เออ หนามเกาะผม พากันหนามเกาะ ให้น้องสาวมันไปดูสาวเอา เออ หาบนเขาก็ หนามเกาะผมไป ไม้ทองสิไปสับอยู่หว่าง เดี๋ยวนำสับเนี่ย อ่ะ ตอนนี้น้องสาวกำลังสับ ฮ่าฮ่าฮ่า อุ๊ย อ๋อ จักจั่น นี่ จักจั่นมันหลอกคาบแล้ว น้องลินถ่วงมันไง เอ๊ะ มาใหม่เลย สับใหม่ออกก่อนนะเพื่อนเนาะ สับออกแล้วแหละ คันนำสับออกได้ ป้า ถือว่ายาวเติบเลยนะเป้า ทั้งยาวทั้งหน่อใหญ่โหเนาะ ทั้งลุ่มนะ โอ้ อ๋อ จะสิเอาจำเลยบ่ จำเหง้ามันเลยบ่ บ่ แข็งเลย แข็งแล้ว ได้ประมาณใดได้บัดนี้ ทางหน้าเด้ แข็ง อันเนี้ย อ๋อ ต่อ สับมั่วเลย สับมั่วเลยบัดนี้ เรียบร้อย ป๊า ไม้มันหนีบ โอ้ ได้หน่อใหญ่ขนาดเลย โคตรเนาะ อาริน เบิ่งหาแนวออกอะ ปอด นานคักเนาะ ขาวเนาะทุกเนาะ ขาวขนาด น้องลินเอาตุ้งน้ำออกเลย ตั้งได้ปะนี่เยอะๆ คือว่าข้อยเห็นทางนี้ นี่นี่ หรือว่าเขาสับเอาแล้วบ่นอนี่ ไปลองเล่นปะ มาเบิ่งดู เดี๋ยว บ่แม่นเขาสับเอาแล้วบ่นี่นะ นี่เนาะ เขาสับละ บ่ฮู้คือกัน แม่นบ่เลย ใส่บ่สีเขียวอันนี้แม่นนะเบิ่งอ๋อ เอาเลยเนาะ ตอนนี้เห็นหน่อไม้แล้ว โอ้ หน่อใหญ่เติบหน่อนี้กะ เป็นยังไง เช็ด เอาแม่เถอะ น้องสาเพิ่น เอาหอยตรงนี้ ไปทางนั้น เก็บหอยก่อน ได้หอยพร้อมบัดนี้ เออ เออ เอาเนอะ บ่แม่นหน่อไม้บ่อันยาวๆนั่นนะ เป็นเงี้ยเป็นเรื่องนี่ โอ้ น้องสา น้องสา เพิ่นไปหาเลาะเก็บหอยเพิ่นเลย น้องลิน เอา เอามาแกง ได้หอยใหญ่เนาะ ไปหนึ่งแล้ว แต่ไอ้ของมันเอาไว้ เด้ หน่อยาวๆอยู่หั่นน่ะ บ่เห็นบ่ มันบ่แม่นบ่ ใช่ นี่นะ บ่แม่นบ่ หรือว่ามันตายเลย เออ ไม่ได้ท้อง วันนี้กะมาหาใหม่บ่อนใหม่แล้ว บ่อนเก่าเบิดแล้ว มาเลยน้องลิน เจอหน่อไม้แล้ว ปลาสองหน่อ บ่ สามหน่อ น้องลิน โอ้ ฮะ น้องลิน น้องลิน สามหน่อ ฮะ โอ้ น้องลินจับกล้องให้เนาะ เว้านำแม่เอฟซีในน้องลิน สี่หน่อ สี่หน่อ ห้าหน่อ เออ น้ำปักตัว ไอ้โทมเนาะ เอา โทษเชียวเอา เอาเชียวมา บุกสัตว์มา ปลา โอ้ ปลาหน่อใหญ่แท้เนาะ น้องลิน ปลา มันมีไผบ่เห็นเนาะ หน่อใหญ่แฮง ปลา บัดนี้กะมาก็ใหม่แล้ว ทางน้องลินก็เว้าบ่เป็นปานใด แต่สิเฮียนเว้าดุ ๆ เฮียนเว้าไปนี่แหละน้องลินนะ เดี๋ยวไปเฮาก็สิเป็นเอง เจ้าได้ด้วยบ่ ตัดได้บ่ เฮาต้องไปสับทางนั้น จะมีสับบ่ได้ มันอยากสับยากเนาะ เบิ่ง หลายหน่อเลยพี่ นะ มีแต่หน่อใหญ่ๆ เยอะนะ มันอยากแมง ไป อ้าว โดยเนาะ ให้น้องลินเพิ่นจับกล้องให้แป๊บหนึ่งเมื่อกี้นี่ โอ้ย คือหนาวแท้ ยังมีหน่อไม้นะ หรือว่าบ่แม่น มันบ่แม่นหัวโพนติ เห็นหน่อบักใหญ่หนึ่งเนาะ เอาแถวนี้ก็พากันเมือแหละ เป็นนะ ตีแม่ปะ อ๋อ ตอนนี้กำลังสับ เอาทางไหนลูก เอาไปได้เดี๋ยวคุณมันไปทางคุณนะ โอ้ ตกไปทางนั้นบัดนี้ ให้น้องลินบ้าปะ น้องลิน ไปเอาทางนั้นน้องลิน หรือว่าบอบเอาได้บ่ เด้อ อันนั้นเด้อ บอบไปเอาได้น้องลิน หาวิธีมาก่อน เด้อ บอบเอาได้น้องลินมาพี่ โทษ มานอยู่เด้อเนาะ นี่ได้หน่อใหญ่นะ วางกินนี่เขาลงไปเบิ่งอยู่ว่าทางด้านหน้าเนาะ นี่เขา โอ้ หน่อนี่ก็เริ่มใหญ่แล้ว ปลาเนาะ ผู้ ปลา ว้าว สีเต็มกระตาเลย นี่ ทีเดียว ใหญ่มาทางนี้ต่อบัดนี้ อันนั้น โอ้เนาะ ไปเอาข้างพุ่นบ่ โอเค โอ้ ไป โค้งไปทางนั้น ไปเบิ่งเอาหน่อนะก่อน เดี๋ยวมานั่งซูมมันนี่เด้อ โอเคเนาะ ตอนนี้ นะ เลยเนาะ เออ สองหน่อ เลย สีเมือเลยมาหน่อยทุกเนาะ โอ้ ฮะ ยุงกิน นะ ยุงกินหอย อ๋อ จับเลยเนาะ จับเลย หาเมือแกงกินกับแม่ทุ่งเนาะ ขาวหน่อยๆ ท้องนอนๆ นางลีนมาพุ้น พอเถอะ เอาน้องลีน ขาว เอาเหนื่อยเนาะ ไป โธ่ เห็นหน่อใหญ่อีกแล้วบัดนี้ กอเดียวเนาะนี่เนาะ ย่างมาข้างนี้เนาะ แม่นน่ะตัวนี้ก็แข็งน่ะเป็นมา อะไรบ่วะ ปาโธ่น้อง ปาโธ่ น้องลินหมานแล้วมื้อนี้ค่ะ โอ้ ปาโธ่ เต็มกะต่า น้องลินว่าเต็มกะต่า บ่มีหม่องใส่แล้ว น้องสามันยังอยากได้อีก โอ้ สามาตัวในอีกบัด โอ้ จะได้บ่ ลอง เอา น้ำก็หัวแล้วบัดนี้ เอ้า รถตันทางเขาไปจังนะ ตันแล้วหา เอาไป บ่ได้ก็ยังสิเอาอยู่เนาะ เห็นว่าเอายากก็ยังสิเอาอยู่นี่ซะ โอ้ เพิ่นเอาให้ได้ให้เบิดอีหลีนี่ ไปไหนนะ เอาให้เบิดเลย ทางสานี่ไปจงไว้ บ่มีแต่หน่อยาวๆก่อน อันน้องนี่ เอาให้เบิดเลยเนาะ นี่ตัวนี้ก็ เอาละ ตัวเดียวนี่พอแล้วมั้ง ตัวเดียวเลยพอแล้วมั้ง กะต่าเต็มเลย น้องนี่จับน้ำมือ มาโถ คักเป็นคัก ม่วนเป็นม่วนโถ ฮ้อน ป้าโถ กอเดียวได้สี่ห้าหน่อปะ เอา น้องสาเพิ่นออกมาแล้วบัดนี้ โอ้ เต้นหยอกๆหยอกๆ คือสิได้คัก เอาอะ พอแล้ว มันเต็มกะต่าแล้ว มันสิบ่มีหม่องใส่แล้วนี่เนาะ มาคนนำเบิ่งก่อน ป้า หัวน่ะ ได้บักหลายหนึ่ง หัวหยุมหัวหยองหมดเลยผม อ้าย ป้าโถ กะต่าใหญ่เลย น้องสาเพิ่นมาหาหน่อไม้แบบคุ้มเลยมื้อนี้ ได้หลายเกินคาด ป้า บ่คิดว่าสิมีเนาะ โอ้ ป้าโถ ทองผม บ่ต้องขนออกมาดอก ข้อยอยากให้แม่เอฟซีเบิ่ง โอ้ย เจ้าก็เมือฮอดเฮือนก่อน โอ้ ป้าโถ โอ้ เออ โอ้ หน่อยาวคักอีหลีเนาะ โอ้ คมๆยาวๆ โอ้ หน่อย ป้าโถ โอ้ โอ้ ป้าโถ หน่อไม้งามคัก พี่เลยเนาะ เอามา พี่เลยเนาะ นี่ป่าแถวนี้เนาะ เอา ไผเห็นไผฮู้ก็มาหาเอาเด้อเนาะ มาหาเอาก็สิบ่ทันน้องสาเพิ่นแหละ ได้เต็มกระตาเนาะมื้อนี้เนาะ ปาโท เอา มื้อนี้ทางน้องสาก็สิได้จบคลิปไปเพียงเท่านี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่ FC เบิดสุขุสุคนที่เบิ่งคลิปของน้องสาตามแต่ต้นจนจบที่บ่ข้ามโฆษณา ทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่ FC เบิดสุขุสุคน